Hello friends, welcome to Mom's Dream World. Nenu mi Satyasri. Ee roju mana kitchen lo erupu rangu ravato kesari tayari vidhanam chuddam. Daniki kavalsina padarthalu: oka cup rava, taste ki taginanta bellam, paalu, neyyi, jeedipappu. Idi chala easy ga intlone 10 nimshallone tayar chesukovachchu. Ippudu gas on chesukuni ఒక పాన్ పెట్టుకోండి. అందులో ఒక స్పూన్ నెయ్యి వేసుకుని అది కొంచెం కరిగే వరకు ఇలా కరిగిన తర్వాత అందులో జీడిపప్పు వేసుకుని బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోండి. చూడండి మొత్తం ఇలా వేగిన తర్వాత వాటిని ఒక కప్లోకి తీసుకోండి. ఇప్పుడు అందులో రవ్వ వేసుకుని 2 నిమిషాల పాటు వేయించుకోండి. ఇది కూడా మొత్తం గోల్డెన్ కలర్ వచ్చే వరకు వేయించుకోండి. ఆల్రెడీ రవ్వ కొంచెం బ్రౌన్ కలర్లో ఉంటుంది, అది ఇంకా డార్క్ బ్రౌన్ అయ్యే వరకు ఉండాలి. ఇప్పుడు అందులో తగినన్ని పాలు వేసుకుని ఒకసారి మొత్తం కలుపుకోండి. ఒక గ్లాస్ రవ్వకి 3 గ్లాసుల వరకు పాలు పడతాయి. చూడండి మొత్తం ఇలా ఉడుకుతూ ఉంటుంది. అలా రవ్వ మొత్తం మునిగే వరకు పాలను వేసుకోవాలి. ఇప్పుడు అందులో కొంచెం నెయ్యి యాడ్ చేసుకోండి. ఇది మీ టేస్ట్కి తగినట్టు యాడ్ చేసుకోవచ్చు. నెయ్యి ఇష్టం లేని వాళ్ళు వేసుకోకపోయినా పర్వాలేదు, వేసుకుంటే టేస్ట్ బాగుంటుంది. ఇప్పుడు 5 నిమిషాల పాటు ఉడకనివ్వండి. చూడండి ఇలా మిల్క్ మొత్తం పోయే వరకు ఉడికించండి. ఇప్పుడు అందులో బెల్లం వేసుకుని ఒకసారి బాగా కలుపుకోండి. బెల్లం గట్టిగా ఉన్నా ఏం పర్వాలేదు, వేడికి మెత్తగా సాఫ్ట్గా అయిపోతుంది. సో ఇలా పెద్ద ముక్కల్లా వేసుకున్నా కూడా ప్రాబ్లం ఏం లేదు. చూడండి బెల్లం మొత్తం ఇలా పాకంలాగా మెల్ట్ అయిపోతుంది. ఇప్పుడు దాన్ని మరొక 5 నిమిషాలు అలాగే ఉంచి ఉడికించుకోండి. ఒక మూత పెట్టి కవర్ చేయండి. ఇలా మొత్తం ఉడికిపోయిన తర్వాత ఇప్పుడు గ్యాస్ ఆఫ్ చేసుకుని దీన్ని కొంచెం చల్లగా అయిన తర్వాత ఒక బౌల్లోకి సర్వ్ చేసుకోండి. చూసారు కదా ఎంతో చాలా ఈజీగా ఎర్ర రవ్వ కేసరి రెడీ. మీకు నా వీడియో నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ కూడా చేయండి. ఇంకా మరెన్నో వీడియోస్ కోసం తప్పకుండా నా ఛానల్ని రెగ్యులర్గా ఫాలో అవుతూ ఉండండి. అలాగే నా నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇప్పుడు జస్ట్ లైట్గా ముందు వేయించిన జీడిపప్పుని ఇలా వేసుకుని సర్వ్ చేసుకోండి. చూడడానికి చాలా బాగుంటుంది, కిడ్స్ కూడా దీన్ని బాగా లైక్ చేస్తారు. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ